侬人好热了伐？侬勿要紧勿要紧哦，搿个地方侬还认得伐？啊，勿认得啦？没事体没事体，侬勿要紧，勿要紧，真个，我山高头大个。哦，侬讲搿个衣裳啊？搿个衣裳勿是侬个嘛？侬昨日夜里向移过吐出来个呀？当然咯，我拨侬搿搭阿拉寄啊。搿我也没办法呀，搿个是我屋里向呀，侬吐出来个东西，我勿可能就向侬勿去闪足呀，对勿啦？搿我有啥办法？我也粗心个呀，对勿啦？侬勿讲我勿是好人啊！哦，算了算了算了，我拨侬讲哦，侬勿好碰着个是我，要是别人啊，侬搿种闲话要被句伤害，搿晓得伐？好好好好，侬也勿要乱冒三千了，好勿啦？我真个没弄啥物事，我真个没弄啥物事，侬哪能介会血看喷人个啦？再讲了，要是我真个弄了侬，我南州一大丈夫，怕你啥物事啊？我做了是做了，没做就没做呀。侬要勿相信闲话，现在出去好勿啦？侬穿好衣裳，哦，当然是我个衣裳了，侬衣裳我想带。后慢慢侬移过去检查检，真个勿好个闲话，我带侬到医院里去，好勿啦？哎哟，真个是啊！搿种样子侬看心了伐？啊？侬勿要看唻，摄像头也没得个，好勿啦？哇，搿个是我屋里向。好了伐？真个是啊，蛮漂亮个小娘，哪能一直讲个我是瞎七八搭个事体啊？侬又要来了，又要来了！侬刚才言过讲个，勿句个，勿句讲好后头侬现叫搿种闲话讲出来的，真个是粗心个啊！呵呵呵呵，小色西，现在都比我色西了伐？哼，现在看牢我了，我勿是坏人了，我是勿是坏人啊？啊，我是勿是坏人？侬看牢我也没用啥个，我是勿是坏人啊？勿是咯？好，搿句闲话是侬讲个，葛末邓子祥我帮侬烧饭肚子里个，侬也勿许帮我讲我是坏人啊！葛末侬要吃啥物事？侬帮我讲，侬也勿晓得侬要吃啥物事，侬人家算啊，这我哪能晓得啊？葛末搿种样子，我来出办法。哎，侬是大姑娘唻，像大洋个小囡一样呀，啊！坐下来，好好坐下来，好勿啦？真个是啊！喏，早饭来了，泡饭、油条、配热酱油，侬要吃伐？侬还口勿起啊？侬要是勿吃闲话，我移过吃了。啊？啥物事啊？我勿要站在搿头，啥叫勿要站在搿头？哦，晓得了晓得了，侬个意思是你不要站在这里，是勿啦？哦哟要死嘞！搿个是读力，勿是站。哎，侬是勿是困觉困了夜，吐了热出来，连闲话也勿会讲了？侬勿要立在搿头，勿是侬勿要站辣搿头。哦，要死了要死了！侬个意思我晓得唻，就是讲让我坐下来，慢慢与侬吃，对勿啦？哼，侬也想太好法了伐？好好好，侬勿要搿种样子看牢我，我拨侬吃拨侬吃啊！来来来，嘴巴张开来，啊！侬饿啥句头胎啊？吃大块做啥啦？真个是啊，搿老烫个唻！哎哟，哦哟，侬做啥物事啊？侬第二口现在吃上来唻，我还没伺好侬唻。侬先跟先鱼汤胖了伐？笑死死了！侬吃，侬吃大块，你再吃啊？开心了伐？啊，开心了啊！你痛，现在晓得了。哼，搞得令我像骗侬一样的。啥物事啊？侬现在要困觉啦？搿侬困觉勿起来？侬想再困觉？
怎么好呀？等你再吃两口吧。要是不吃的话，等下都不要饿死的。真的不要了。好。喂，医生，我想问侬件事体，就是我女朋友啊，这个药好稍微停2年吧，给困诊时间越来越多了，还有给今朝的饭吃得比昨日还要少，侬帮帮忙呀！给不能这个样子落去了呀！给这个样子，我哪能办法呀？我不想离开他呀！喂，医生，医生，牛牛，侬永远是我牛牛。侬还记得小辰光，阿拉一道上学，一道放学，有辰光一道看电影。侬啊，从小就是搿种样子，对我大好。明明晓得搿日讨债的出呢，就是来寻我的。侬，我已经大大了，侬哪能还是像小辰光一样，小辰光一样保护我呢？大亏死的，大亏死的，我不要离开侬呀！